พ่อบ่ต้องมาก็ได้ หล้าเบิ่งเอง คำเว้าคำจาของหล้าน้อยอุ๋งอิ๋ง ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันก่อนเที่ยงครับพี่น้อง 11 นาฬิกา 43 นาที ทางช่องไทยศรีเกษชาแนล สวัสดีไปยังมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง สู่คู่สู่คนนะครับเด้อ เป็นจังไดนะครับพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ มื้อคืนสาวน้อยเพชรบ้านแพงไปเล่นที่วัดใหม่สีชมพู บ้านมูลตุนบ่ ทางอำเภอภูหลวง จังหวัดเลย หมอลำบ่อนเขาอาญะคือเก่าครับพี่น้อง สมกับหล้าน้อยอุ๋งอิ๋ง บอกกับบอสโจว่าพ่อบ่ต้องมา หล้าเบิ่งเอง ดูแลเอง นั่นคือคำเว้าคำจาของหล้าน้อยอุ๋งอิ๋ง แม่นครับ ณ ปัจจุบัน เฮาสิเห็นได้ว่า พ่อโจ หรือว่าบอสโจนี่บ่ค่อยได้อยู่วง เป็นเวลาหลายเดือนเติบ เนื่องจากว่าต้องไปเฮ็ดธุระธุรังทางด้านหนังค่ายอ้อ ไปเสนอผู้หลักผู้ใหญ่ ไปพบปะผู้หลักผู้ใหญ่ ทั้งกับกรุงเทพฯเนาะพี่น้องเนาะ ระหว่างนี้ก็ปล่อยให้หล้าน้อยอุ๋งอิ๋งต้องทำงานคนเดียว พร้อมกับหยังครับ พร้อมกับพี่ๆน้องๆผู้บริหารในวง แต่หล้าอุ๋งอิ๋งก็เอาอยู่ครับพี่น้อง ณ ปัจจุบันนี่เฮาสิเห็นว่าหล้าอุ๋งอิ๋งนี่พัฒนาขึ้นหลาย ด้วยหน้าที่ ด้วยความรับผิดชอบ ที่หล้าน้อยอุ๋งอิ๋งมีต่อองค์กรสาวน้อยเพชรบ้านแพง ส่วนหนึ่งครับเป็นลูกผู้บริหาร ส่วนที่สองครับเป็นศิลปินผู้นำทีมงาน นั่นคือภาวะหน้าที่ของหล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่า ณ ปัจจุบันหล้าน้อยอุ๋งอิ๋งเข้างานปุ๊บ ก็จะไปที่บูธสินค้าปั๊บ หลายคน ณ ปัจจุบันจะมีหยังครับ คอลเลกชันใหม่ ไปเห็นคอลเลกชันใหม่ เสื้อใหม่ของหล้าน้อยอุ๋งอิ๋งจังซี้ ก็ไปซอยกันสนับสนุน หล้าน้อยอุ๋งอิ๋งไปซอยโปรโมท ไปซอยดูแลทางด้านบูธสินค้า ที่เป็นผู้สนับสนุนทางด้านสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นกะทิอร่อยดี บ่ว่าจะเป็น M150 มันจะมีบางคอมเมนต์ที่ไปคอมเมนต์หลายๆคู่หลายๆคน หรือว่าคอมเมนต์คนเดียวกันก็บ่จัก ไปคอมเมนต์ทั้งหลายๆช่องว่าหล้าน้อยอุ๋งอิ๋งคือบ่พบปะ FC คือบ่ออกมาให้ FC ถ่ายลงถ่ายรูป คือไปอยู่ในบูธสินค้าจังซั้นจังซี้ สารพัดสารเพแต่สิเว้า นั่นคือคนที่บ่ได้เป็น FC โดยแท้จริง คือ FC จอมป่วน FC จอมบงการ อยากจะมาเป็นผู้จัดการ ก็คือบ่สมัครมาอยู่สาวน้อยเพชรบ้านแพง สมัครมาเป็นแอดมินเฮ็ดงานกับเขาโลด บ่ต้องคอมเมนต์บอกเขาต้องเฮ็ดจังซั้น บ่ต้องคอมเมนต์บอกเขาว่าเฮ็ดจังซี้ เพราะหล้าน้อยอุ๋งอิ๋ง ผมเชื่อว่ารู้หน้าที่ของตัวเองดี ว่าต้องทำอะไรบ้าง บ่ต้องบอกอิหยังยาก สำหรับหล้าน้อยอุ๋งอิ๋ง ให้ความสำคัญเบิดสู่ผู้เบิดสู่คน ในช่วงนั้นให้ความสำคัญของบูธงานก่อน ผู้ที่สนับสนุนสาวน้อยเพชรบ้านแพง มิตรหมอแคน แฟนหมอลำอยากจะถ่ายรูป เฮาก็สิได้เห็นบรรยากาศอีกบรรยากาศหนึ่ง คือตอนช่วงเช็คเสียงเช็คซาวด์หน้าเวที นั่นคือ หล่าน้อยอุ๋งอิ๋งจะเรียงลำดับความสำคัญว่าต้องทำอะไรก่อน เพราะหลังจากที่เช็คเสียงเช็คซาวด์แล้ว บ่ได้มีโอกาสได้มาบูธครับ มาบูธสินค้าอีก แต่กี้แต่ก่อนบอสโจหรือพ่อโจมาวงกะพาน้องหล่าน้อยอุ๋งอิ๋งเฮ็ดแบบนี้เป็นประจำ ตามที่ได้เบิ่ง ตามที่ได้แยง ต้องมาเบิ่งแยงผู้สนับสนุน เพราะถ้าหยังครับ ถ้าบ่มาให้ความสำคัญแม่นบ่ครับ มันก็จะเป็นประเด็นเกิดขึ้นมาอีกกับผู้สนับสนุน ผลิตภัณฑ์มาสนับสนุน ก็คือบ่เห็นผู้บริหารวง บ่เห็น บ่มาเบิ่งมาแยง ว่าจั่งซี้เถาะ นั่นมันก็อาจจะเป็นประเด็นขึ้นอีกแบบหนึ่งเด้พี่น้อง แต่หล่าอุ๋งอิ๋งนี่ ผมเชื่อว่ามี ฮู้จักความ เบิ่งจากผู้เป็นพ่อครับ เป็นตัวอย่าง เฮ็ดให้เบิ่ง เฮ็ดให้เห็น ว่าต้องไปจั่งซี้ ต้องทำแบบนั้น ต้องทำแบบนี้ หล่าน้อยอุ๋งอิ๋งสิบ่ขีนคำพ่อ สิบ่ขัดคำพ่อครับ และพ่อโจก็ไม่เคยขัดอุ๋งอิ๋ง เมื่ออุ๋งอิ๋งต้องการอะไร นั่นคือสิ่งที่เราเห็นครับ การทำงานร่วมกันสองพ่อลูกนี่ จะคอยสนับสนุนกัน เกื้อกูลกัน พร้อมที่จะเดินไปด้วยกัน ย่างไปนำกัน หล่าน้อยไปหม่องใดก็ตาม มิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี ก็ฮ้องคือเก่า มื้อคืนเฮาสิเห็นว่าในช่วงใดครับ ในช่วงหล่าน้อยอุ๋งอิ๋งออกโชว์ ก็สิบ่เห็นคนมาอ้อหน้าเวทีหลายปานใด แต่เพิ่นนี่มาออตั้งแต่ครับ อยู่บูธสินค้าแล้ว มาออตั้งแต่เช็คเสียงเช็คซาวด์แล้ว ในช่วงนั้นเพิ่นก็ต้องการเบิ่งอีหล่าน้อยอุ๋งอิ๋งอย่างเต็มที่ ทุกสายตาจับจ้องมาทางหล่าน้อยอุ๋งอิ๋ง ในขณะที่ออกโชว์ อาญะคือเก่าคือเดิม หมอลำบนภูเขา อุ๋งอิ๋งเอาอยู่ นั่นคือความสามารถพัฒนาการของหล่าน้อยอุ๋งอิ๋ง ย่างไปหม่องใดก็ตามที่หล่าน้อยอุ๋งอิ๋งไปหลังเวที บ่แม่นว่าย่างไปซื่อๆ ไปหาแดนเซอร์ ก็บ่แม่นไปซื่อๆ เด้พี่น้อง ไปนำครับ เบิ่งงานไปนำเลยครับ อุ๋งอิ๋งไม่ธรรมดา เห็นว่าเล่นโป่งเลิงเปงเลงปังลางนะครับ เอาการเอางานจริงๆ จังๆ หน้าที่ความรับผิดชอบอุ๋งอิ๋ง 100 เปอร์เซ็นต์ เอาคลิปนี้ฝากตอนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า ขอบคุณที่มาเบิ่งมาแยง สบายดีครับผม